的愛呀。Nak beli durian. 無人食啊！你買榴蓮買無人食啊？啊，屋下人無買有食榴蓮。榴蓮便宜會死了。𠊎个頭買一張千噸啊。10隻5萬噸啊。該榴蓮你買食，一隻講過一隻啊，最尾食你兩粒核。𠊎無買食那種東西。去買啊，啊。你禮拜日落來啦？禮拜日落來。Kopi有食啊，kopi幫爸媽同阿姑去尖啊。你來有力的。你來到這，𠊎就直接落去沖咖啡哦。嘛有幫，幫頭那古巴搭嘛就尖落啊。這好食啊！盡好食東西。你知無？恁好笑个東西。這除了愛包幾百票百姓个啊，係這樣。死了。愛先食杯咧，就食杯啊，會醉死，會醉死。驚買，恁挑無？啊！啊！天天直接細鬼，真係死人家，該死啊，該毋叫啊，愛落棺材，細伙子啊。佢也用天天直接啊。該話，若爸若姆話，攏養你啊。佢表佢樣撇來撇去，佢毋係攞佢安慰落啦。該話，攏若姆幾擺空，攏你啦，攏痛个啊，差無攏痛个啦，攏若姆幾擺空啦。攏你啦，攏痛个樣啊。佢話佢安慰咯，若姆你，你个細伙分一下就這麼擔心你。細細个嘴無去問題，去無fit，老啊鬼樣个條件，咩子樣个錢，哪樣个人對無？該樣啊，看到，痛个會痛个啊。佢對到𠊎面來救佢，langsung來掉泥尾肚个，像个南肚來掉落來泥尾肚去。恁掉腦看到，真出痛啊！攏樣个，攏个咩幾擺空攏个啦，攏痛个啦。恁掉腦。再講頂來再細伙，其他樣啊，用該路啊會檢抽啊，若毋係該做無家人創新个，恁个無切台，恁條件咩子，用人其他啦。Tampalak lagi jalan-jalan ama anak bininya. 該兜翹子人，翹頭翹腳，你莫該講話。𠊎立了，𠊎毋做得講，你兜翹子人，你兜翹頭翹腳个。你兜豬豬狗狗个啦，你莫𠊎面前你講話。自家講話講大結家个，自家毋係講你兜細細結家，只在山口樣个，你阿妹阿妹阿妹困點啦。自家講話講去烏沙个，Korea、意大利啊、朝鮮啊、為啥啊，還有中國啊、美國啊，自家毋係講你細豬細豬啊，該細豬細豬啊，翹子人翹子人來講个咪，知無？該翹子人無來講，佢該人是講，佢該下差毋多个會餓死哦啊。你就係講啊，該噭紙人你講佢毋係嘴。啊，毋係講大富翁大結家个來咯，點會講啊噭紙人呢？攏你無食。該你都噭紙人，噭紙人，你人